โบโรคูดีสแลนด์อะไรอย่างนี้ซูมาหายตั้งสแลนด์มาปีอ่ะป่ะไหมดรายด้าก็รอเมมเบอร์มาที่ก้าก้าโบละขันเบ็ดจะเอาก็รอสักลีเล่ใจเดสักลีมาก้ามีด้าซูสักลีมาตัวก้าวได้เดี๋ยวทำยูซีมาตูระกวยบีอะไรเดียวลูกคนนี้ไปถ่ายบ่เนาะสักลีอย่างเก่าเนี่ยจะมาลูละขันบีอ่ะยายกูพิจารณาเช่นโอ้ก็บลูลีเลยสุดอ่ะตุกาติกาเลยมาแล้วตมีนายยาวป่ะเนาะอะไรบ่อภิยาเลยเนเน่สูเลยมีอะไรเลยเพราะว่ามีตัวอ่ะบ่ไอ้ยูเอลีพี่รอโลกุมิตาสุบมาเลยน่าเลยมุ่งพิชิตกูจินซาปีเลยป่ะเนาะยูเลยเอลีสุดเลยปัจจัยมาเลยบ่อะไรก็ได้เลยว่าครับอภิยาเนี่ยอะไรบ่อภิยาเนี่ยเรามาตูบ่าวมาเลยที่มาทำเองหมดเลยไม่ใช่แล้วมาเปล่ามาตัวลาบเนาะตัวลาสวัสดีก็รอกูดีเล่ามาจ้าเลยกูมาดูมาดีรูปเชิดตัวลาบเนาะแล้วก็เลยเป็นว่าเลยจ้าเลยดีรู้ยังยังจีนี่เนาะพี่ก็เลยเนี่ยเลยจีน่าเราขาจ้าเลยหัวเรียลีเลวินเนี่ยในบ้านตัวใหญ่บ่เลยยังยังเราไปอีกอ่ะมันเนาะเฮ้ยเดี๋ยวบุยยังสูรุ่งดูยังเจ้าเดี๋ยวเราเลยรู้ชื่อเลยมันถ้วยเออเวสเรียสักครั้งมาพิจารณาบ่เนาะพาพี่ว่าแม่มาตีว่าเราสก้าเลยต้องรีคงแทบป่วยผมมาพี่ว่าแทบป่วยเลยมั้งนับไปจากเราเออกูยังอ่านในใจเลยแบบกูมีลาแล้วกูเปลี่ยนพี่ว่าเปลี่ยนลาได้พี่ว่าจริงก็ได้เราคุกยงจิมุตีมีชีวิตเลยยังเจ้าเด็ดดอกกูนับไปสุดเลยจริงคุกยงจิมุชีอ่ะกูนี่ละไทยนะปงเซนพี่ว่าลาสุราซะลุยเนี่ยปนะปูปีชิชิคิงคิงยินนี่ปูพี่อ่ะปนะปูปากันนี่พี่ว่ากูยังรู้ว่าจะเลยมีมีลาเนี่ยขามาเปลี่ยนๆอยู่ล่ะบ่เฮาอลุเลยว่าปฐมย้ายเข้าราก็ยรณาบงยุคตันสลันด้วยอะคือดุติยะเหมี่ยวป่ะเวดีจ้าเด้มาတော့สลันด้วยเนี่ยปัดตัดပြီးတော့ตะชาบ่เนาะย้ายกุยนี่เลยสู้อฉิ่งใต้ไม่ปี้ๆอะคือมาตาเนเนอฉิ่งนี้แลปูนี่ล่ะเมียတော့ပြီးแล้วเสลี่แลยังใจ้โลย้ายผิดว่ะดุติยะสลันด้วยบ่เฮาดีสลันด้วยเลยแลยังใจ้เมย์โลปูยุ่งจีบ่ะบ่รู้แล้วสู้ตูก็ปัญญาเบี้ลิบ่เนาะมีตาสู้ตะสุมาတော့มาตะอู้เนี่ยตะอู้ใส่ท้าจีคันยุ่งแจ้จีปုံซันจีกวยปะจ่าเดเอก้าวเนลูชีดโลซูเรลูเลเลชีเดซูเรลูอะแลเอโกเยมีบะบอมาโกเยดิบะบลูซูลูชิงตู้เยซูดันเนี่ยบาริผิดมะแลก้าวเนลูอะเอก้าวลูชิงตู้ตะฉิงจ่ายตู้เยก้าวชูดิบลูคันซ่ามะแลอธิกปัญญาเบลีเนี่ยมีตาซูซัดลีปะป้าลีปုံพอทาราซอเลซัดลียังก้าวเนဟုတ်ဘัวခင်တွေ့တယ်မိသားစုဆိုအရန်ခင်တွေ့တယ်လို့မျိုးမိသားစုကကိုတွေ့တော့ဘဝနဲ့ချီပြီးပြောရလို့အရေးပါဆုံးလူတွေပဲလေကိုမိသားစုကအရေးပါဆုံးပဲကိုတွေ့အရေးကြီးဆုံးလူတွေကြီးပဲအားကြောင့်မလို့လဲအခုနောက်ပိုင်းဆိုရင်တော့ပိုပြီးတံမိုးထားပစ်သွားတယ်ပေါ့နော်ပိုပြီးတော့ရင်းနေနေပိုနေပစ်သွားတယ်အရင်တော့ဆိုလို့ရှိရင်နည်းနည်းအစိမ့်နာရယ်လည်းမဟုတ်ဘူးတိတ်ပြီးတော့ကိုအလုံးနဲ့ကိုဆိုတော့လေတိတ်ပြီးတော့ဟိုအရန်ကြီးတည်တဲ့အချိန်မပေးပစ်ဘူးပေါ့နော်အခုကြောက်လို့ရှိရင်အဲ့လိုမျိုးဟိုပိုပြီးအချိန်ပေးပစ်သွားတယ်ခုဆိုလို့ရှိရင်တော့မိသားစုတွေမှာစတာနောက်တာဆိုဘိုးပဲတချိန်လုံးပေါ်နောက်ပိုင်းဆိုအရန်ဆာအဆာနောက်တန်လို့လေအမေတို့ကတော့မအားလို့မျိုးတွဲလောက်မဆောက်ပါနဲ့အောင်ပြောယူပါတယ်ဟုတ်အရင်ကဆိုလို့ရှိရင်လေဘဝလို့နည်းနည်းပေါ့သူများရဲ့အတွေးတွေပေါ့သူများပြောမှဆိုမှအရန်ကြောက်တယ်လို့နည်းနည်းထိန်တယ်အခုကလည်းလို့ဂယုမဆိုင်မကြောက်တာတော့မဟုတ်ပါဘူးအဓိကကတော့ကိုရေကူးကန်ရောက်လို့ရေကူးဝစ်စုံဝစ်ပြီးရိုက်လိုက်တယ်တကယ်တော့မလှဘူးသေးလားဘိုက်ကြီးကတော်တော်ပူပြီးတော့အဲ့ဘိုက်ကိုတော်တော်ချက်ပြီးတော့လေတော်တော်ရိုက်ယူလိုက်ရတယ်ဒါပေမဲ့လည်းအဲစိတ်ထဲမှာရောရေကူးကန်ရောက်တယ်ရေကူးဝစ်စုံနဲ့တခါမှတိတ်မရိုက်ဖြစ်တော့ကဲရိုက်လိုက်မယ်ပေါ့နော်အဲ့သဘောပါပဲဟိုထူးထူးခြားခြားကြီးလို့မျိုးအရန်ပေါ်ပင်ဖြစ်အောင်တော့အရန်ဟော့သွားအောင်လို့အဲ့လိုဖန်လီးပြီးလောက်တာတော့မဟုတ်ပါဘူးတွင်တွင်နေရာမှာအစင်ဆိုလို့လေအဲကြည့်လိုက်လို့ရှိရင်ကိုလှနေဟဲလှတယ်တင်လိုက်မယ်ပေါ့အဲ့လောက်ပါပဲကံစားချက်ကိုရဲ့လေမလာတဲ့ຢာရဲ့အကုန်မြင်ွာအဲ့လိုလေဘိုက်တွေပူနေပောင်းနေတုံနေအဲ့မျိုးပေါ့အဓိကကတော့ main ကလေးဆိုတော့လေကိုရဲ့ခန္ဓာကိုယ်လေးကိုတခြားထိမ့်တင်နေအလားပါရေးရောစိတ်ပိုင်းဆိုင်ရောပေါ့နော်ကိုတော့ထိမ့်သိမ့်တင်တာပေါ့ဘိုးကတော့ပြောတာပြောတာပါကိုတိုင်းလဲလိုမျိုးလေတခြားလေးကျင်ကန်လုတ်ပြီးတော့လေ body ကိုမထိမ့်နိုင်သေးဘူးဟုတ်အဲဒီမှာဆိုရင်ဟိုမတန်နာလိုက်သူကြိုက်တယ်ပြီးတော့ online လို့ကြိုက်တယ်သူလှလေလုံးဝအစီမရှိဘူးပေါ့နော်အဲ့လို body လေးကြိုက်တယ်ကိုလည်းအဲ့လိုဖြစ်ချင်တယ်ဒါပေမဲ့ရံဝေးပါသေးတယ်တစည်စားနေတာအားလိုက်စားနေတာကိုထက်ဝက်တက်စားတက်ပြီးတော့လေကိုထက်လှတဲ့ကောင်မလေးအများကြီးပါပဲသူတို့တွေကြည့်ပြီးတော့လေအဲ့ချစ်စရာလေးလိုက်ကိုလည်း live ဝင်ကြည့်ရပါတော့နော်လှတဲ့ခါလည်းလှသွားတာပါပဲလှတဲ့ခါလည်းမလှဘူးပေါ့အရင်တက်စားလို့ရှိရင်တော်တော်လေးလာပြစ်တယ်အဲ့လိုအရင်တက်စားလို့ရှိရင် skin care ပိုင်းfashion ပိုင်းလေးတော်တော်လေးလာပြစ်တယ်ပေါ့နော်အဲနောက်ပိုင်းတော့စိတ်ဝင်စားလာစိတ်ဝင်စားလေးလာပြစ်တော့အရင်တက်စားလို့ရှိရင်ပြောင်းလာပေါ့နော်ပုံစံလေးတွေတာကြီးလေးတွေ fashion လေးတွေပြောင်းလာလူတွေက
ทุกท่านหลบเยอะว่าวันนั้นเด็กแก่เราเราจีเล่ทุกท่านเอามาบ้าเด็กแก่เนาะโอ้พี่พี่จริงอ่ะลูกว่าไปเม่งคลีเดียอายุปูยาวลาลีปูลาลาลีปูตีลาลีปูน่าเลยล่ะสิวันเดียวสาดเปลี่ยนเดซินเดตัวพี่กูว่าเลยโซเชียลมีเดียคือส่วนลีที่ไทม์แมฮูอ่ะอารมณ์อะไรปูนี่มีดามูรีชิจาวาส่วนลีเต็มปีทุเรศทุกยังที่ยืนลงอยู่เลยลานี่จะเล่มลูกบ่าวพี่ยังเช่าเจ้าปีรอลงอยู่เลยมันชี้จ้าปุ๊บปุ๊บนี่เลยมาไปสู่อารมณ์ครับพวกคู่ที่ลาเลยตัวมองน่าลาเลยมาไม่เพียงมีชีสูเลยบริษัทสายเลี้ยวซาปีรอเป็นเลยป่าแม่อารมณ์เลยลาปีรออาปีโบเลยเพคโควาเลยพี่คู่ที่จะแลนด์ด้วยเลยทวชิลูชินเลยอาปีโบเลยพี่จะมาเลยนี่เต็มมาเลยบริษัทที่อารมณ์จะมาชนะจริงเลยพี่จะมาเลยสุดดังไปไว้เช่น